ఇది రోడ్ అండి, జెనీవాలో రోడ్లు మీద ట్రామ్లు వెళ్తాయి, కార్లు వెళ్తాయి, అన్నీ వెళ్తాయి, వెహికల్స్ అన్నీ వెళ్తాయి అన్నమాట. చూడండి ఎంత బాగుంది. ఇప్పుడు ఈ ట్రామ్లోనే నేను వెళ్ళబోతున్నాను. లోపల ఉంటే మీకు అర్థం కాదు కదా, అందుకని ఇక్కడ బయట నుంచి చూపిస్తున్నాను నేను. ఓకే, ఇది ట్రామ్ సంగతి. ఎంత బాగున్నాయో చూడండి, ఎంత చక్కగా ఉన్నాయో, ఎంత చక్కటి అందం. ఇదిగో వెళ్తున్నది. ఎంత బాగుంది. సో ఇదండి ట్రామ్ ఫోటోలు. ఇది చక్కటి రోడ్లు, బ్యూటిఫుల్ రోడ్స్. ఇంకా ఇంతకంటే జీవితంలో ఏం కావాలండి? నాకు ఇక్కడికి వచ్చిన తర్వాత అర్థమైంది ఎందుకు గడ్డి తింటూ ఉంటారు మన నాయకులు. డబ్బుల కోసం ఎందుకు ఇంత చచ్చిపోతూ ఉంటారు. ఇప్పుడు వాళ్ళు కాకుండా వాళ్ళ కొడుకులు, వాళ్ళ పిల్లలందరూ ఇక్కడికే వచ్చి ఎంజాయ్ చేస్తూ ఉంటారు. అదే విషయం. సో అదేండి సంగతి. ఆఫ్కోర్స్ బాలీవుడ్ వాళ్ళ గురించి అంటే ఇంకా చెప్పక్కర్లే, వాళ్ళ ఆకాశమే వాళ్ళ హద్దు, ఇంకా వేరే హద్దులు ఏమి ఉండవు వాళ్ళకి. ఏది ఏమైనప్పటికీ జీవితం అనేది వాళ్ళు బాగా అర్థం చేసుకున్న విషయం. బై హుక్ ఆర్ క్రుక్ ఎంజాయ్ చేద్దాము అనే వాళ్ళకి మాత్రం ఆకాశమే హద్దు వాళ్ళకి. మళ్ళాంటి వాళ్ళకి ఆమ్ జనతాలకి వాటికి ఏమి ఉండదు. సో ఎంత బాగుందో చూడండి, ఎంత సిస్టమేటిక్గా రోడ్లు ఎంత నీట్గా ఉంటాయి. నాకు అసలు కడుపు రగిలిపోతూ ఉంటుంది. నేను ఆస్ట్రేలియా వెళ్ళినప్పుడైనా ఎక్కడైనా ఫ్రాన్స్ ఇవన్నీ తిరుగుతూ ఉన్నప్పుడు బాధగా ఉంటుంది. ఎందుకు ఇలా చేస్తారు మన రాజకీయ నాయకులు? సరిగా ఎందుకు రూపాయి తీసుకుంటారు, ఖర్చు పెట్టాం రోడ్లని అవని ఇవి, దానిలో ఒక 10 పైసలు ఖర్చు పెడతారు. అందుకే గందరగోళంగా ఉంటాయి రోడ్లు, నాసిరకంగా ఉంటాయి. ఏమైనప్పటికీ ఇక్కడికి వచ్చినప్పుడు, ఈ దేశాలు వచ్చినప్పుడు నాకు చాలా బాధగా ఉంటుందండి. అది ట్రామ్ సంగతి. అది తర్వాత కుదిరితే చూపిస్తాను ట్రామ్లో ఎలా ఉంది, దాని కండిషన్స్ ఏంటి, వాటి లోపల ఉన్న పరిస్థితి ఏంటి అనేది చూపిస్తాను. ఓకే, బాయ్ అండి, బాయ్. చూస్తున్నారు కదా, ఇది ట్రామ్. సన్నగా మాట్లాడుతున్నాను ఎందుకంటే డిస్టర్బెన్స్ అవ్వకుండా జనాలకి. ఇదిగో ఇది అందంగా ఉంది, మన ఎలక్ట్రిక్ ట్రైన్ లాగా ఉందన్నమాట. చూడండి నీట్గా ఉంది. ఇది చూస్తున్నారు కదా, రోడ్లు ఎంత చక్కగా ఉన్నాయి. బిల్డింగ్ బ్యూటిఫుల్గా ఉన్నాయి. చూడండి చక్కగా మంచి వీడియోలు చేస్తున్నాను. చక్కగా చూడండి, అందరూ చూడండి, షేర్ చేసుకోండి ఎలా ఉంటాయి అనేది. సో దట్ మనకు అర్థమవుతుంది మన రాజకీయ నాయకులు ఎంత కరప్ట్ చేస్తూ ఉంటారు, అంత జనాల డబ్బులు ఎంత తీసుకుని ఎంత ఆనందంగా ఉంటారో వాళ్ళు. అర్థమైందా? దేశం బాగున్నా రాజకీయ నాయకులకి వెళ్తుంది క్రెడిట్, బాగా లేకపోయినా వాళ్ళే కారణం. చూడండి చూస్తున్నారా, ఎంత క్లీన్గా ఉంది. ఇంతమంది జనాలు నడిచే చోట అది అమోఘమైన క్లీన్లీనెస్ పాటిస్తే తప్ప అంత నీట్గా ఉండవండి. అదండి ట్రామ్. చూడండి, ఎంజాయ్ చేయండి. ఆ బిల్డింగ్స్ చూడండి. ఇక్కడ బస్సులు కూడా చాలా అందంగా ఉంటాయండి. ఇది ఒక పక్కన ఒక ట్రామ్ వచ్చింది, నిలిచింది, ఇది వెళ్ళిపోతున్నది. అర్థమైందా? పక్కన ట్రామ్ అదిగో, అర్థమైంది. ట్రామ్ జర్నీ కూడా చూపించాను, బోటింగ్ రైడ్ చూపించాను, మీకు బుల్లెట్ ట్రైన్ విషయాలు కూడా చూపించాను. ఇంకా చూద్దాం, ఇంకా ఏమైనా చూపించగలిగితే మంచి వీడియోలు చేయగలిగితే చేస్తాను. సరేనా? చక్కగా చూడండి, ఇవన్నీ మంచిగా మీకు బోర్ చేయకుండా చిన్న వీడియోలు చేస్తున్నాను. బాయ్ అండి, లవ్ యూ.